아기 상어 올리 베베 깽 아기 상어 뚜뚜 뚜루루루 조심저시 뚜뚜루루루 진거 확보 뚜뚜루루루 명탐정 아기 상어 엄마 상어 뚜뚜루루루 구석구석 뚜뚜루루루 지문 발견 뚜뚜루루루 명탐정 엄마 상어 아빠 상어 뚜뚜루루루 차근차근 뚜뚜루루루 흔적추절 뚜뚜루루루 명탐정 아빠 상어 할머니 상어 뚜뚜루루루 이쪽 저쪽 뚜뚜루루루 사진촬영 뚜뚜루루루 명탐정 할머니 상어 할아버지 상어 뚜뚜루루루 꼼꼼하게 뚜뚜뚜루루루 진거 군수 뚜뚜루루루 딱 걸렸어! 범위는 바로! 뚜뚜루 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 살금살금 뚜루루루 위로 위로 아래로 살금살금 뚜루루루 반짝반짝 뚜루루루 반짝이는 건 반할 거야 반짝반짝 뚜루루루 도망쳐 뚜뚜루루 도망쳐 뚜뚜루루루 도망쳐 뚜뚜루루루 명탐정 뚜뚜루루루 상어다! 꼼짝마 뚜뚜루루루 꼼짝마 뚜뚜루루루 꼼짝마 뚜뚜루루루 꼼짝마 뚜뚜루루루 더 이상은 못 도망쳐! 찾았다 흑뚜루 명탐정 흑뚜루 상어 가족 신난다 흑뚜루 명탐정 흑뚜루 상어 가족 아기상어 변신놀이 오늘은 아기상어가 기운이 없어 보이네요 아, 배가 고프구나 아기상어야 우리 아기상어를 위해 줄만한 음식이 없을까요? 음? 배에서 무언가가 떨어졌어요 우와, 맛있는 과일들이에요 친구들, 우리 아기상어가 냠냠 맛있게 먹고 힘낼 수 있도록 도와줄까요? 이건 새빨간 딸기예요 맛있겠다 아기상어야, 준비됐어? 빨간 딸기 뚜루루 뚜루 빨간 딸기 뚜루루 뚜루 빨간 딸기 뚜루루 뚜루 빨간 딸기 아기상어가 딸기를 먹고 빨간 딸기 상어가 되어버렸어요 맛있었니, 아기상어야? 우리 이번엔 어떤 과일을 먹어볼까? 우와, 새파란 블루베리예요 음, 달콤한 냄새 블루베리 블루베리 뚜루루뚜루 블루베리 뚜루루뚜루 블루베리 뚜루루뚜루 블루베리 이번엔 아기상어가 파란 블루베리 상어로 변신했어요 정말 멋지다 이 탱글탱글하게 생긴 과일은 뭘까요? 이번엔 분홍색 자몽이에요 상큼해 보기만 해도 침이 고여요 분홍자몽 뚜루루뚜루 분홍자몽 뚜루루뚜루 분홍자몽 뚜루루뚜루 분홍자몽 아기상어가 이번엔 자몽으로 변신했어요 음, 새콤달콤해 초록색에 구불구불한 줄무늬가 있어요 이 과일은 뭘까요? 아하! 마지막은 바로 수박이에요 시원하고 달콤한 수박 초록수박 아기상어야, 어딨니? 찾았다! 아기상어 몸에 수박 줄무늬가 생겼어요 수박 같기도 하고 미역 같기도 한걸 빨간 딸기 뚜루루뚜루 블루베리 뚜루루뚜루 분홍자몽 뚜루루뚜루 초록수박 아기상어야, 과일 배부르게 먹었지? 과일로 변신하는 것도 정말 재밌다 우리 다음에 또 같이 여러가지로 변신해봐요 안녕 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 한글자막 by 한효정 찾아온 소중한 내 아가야 언제나 이 노래를 내게 불러줄게 새근새근 곤히 잠든 널 처음 안았던 그날 스르륵 피어나는 따뜻한 네 맘을 항상 내 곁에서 널 지켜줄게 세상 누구보다 소중한 내 아가 어른 아른 내게 맴도는 선물 같은 멜로디 항상 날 안아주는 따뜻한 이 노래 항상 내 곁에서 항상 내 곁에서 널 지켜줄게 세상 누구보다 소중한 내 아가 소중한 내 아가 세상 누구보다 소중한 내 아가 항상 내 곁에서 널 지켜줄게 널 지켜줄게 세상 누구보다 소중한 내 아가 세상 누구보다 소중한 내 아가 소중한 내 아가 항상 간직할게요 따뜻한 사랑을 사랑해요 아기성어 변신놀이 친구들 안녕? 좋은 아침이에요 아기성어도 안녕? 친구들 큰일 났어 나를 좀 도와줘 아기성어에게 무슨 일이 있나봐요 우리 같이 아기성어를 도와주러 가볼까요? 상어 가족이 모두 기분이 안 좋아 보여요 무슨 일이에요? 친구들 친구들은 무슨 색이 제일 멋지다고 생각하니? 누가 뭐래도 분홍색이 제일 멋지잖아 안 그래? 잘 보라고 바다가 분홍색이 되었어요 이것 봐! 바다가 분홍색이 되니 더 멋지지? 분홍바다 무슨 소리? 파란색이 최고지 바다는 원래 파란색이야 파란색 바다가 제일 멋져 이번엔 파란색 바다예요 파란 바다 뚜루루뚜루 파란 바다 뚜루루뚜루 파란 바다 뚜루루뚜루 파란 바다 아니야 아니야 주황색 바다가 제일 아름다워 주황색이 얼마나 멋진지 잘 보렴 친구들 바다 속이 주황색으로 변했네요 주황 바다 뚜루루뚜루 주황 바다 뚜루루뚜루 주황 바다 뚜루루뚜루 주황 바다 뭐니 뭐니 해도 초록색이 최고지 다들 뭘 몰라서 그래 초록색만큼 멋진 색깔은 그 어디에도 없어 바다가 할아버지 상어처럼 초록색으로 변했네요 초록 바다 뚜루루뚜루 조록 바다 뚜루루뚜루 조록 바다 뚜루루뚜루 조록 바다 뚜루루뚜루 잠깐 분홍색이 가장 멋져요 파란색이 제일 예쁘다구요 주황색이 최고지 흠 좋아 어떤 색이 가장 예쁜지 결판을 내보자꾸나 어 어떡해 친구들 상어가족이 싸우려나봐 오 바다색이 마구 변하고 있어 불가사리도 문어도 색깔이 다 바뀌었네 바다 색깔이 점점 이상하게 섞이고 있어요 어 어 무슨 일이지 물고기 친구가 울고 있어 물고기야 왜 울고 있니 아하 원래 색으로 돌아가고 싶은 거구나 보라 물고기야 정말 미안해 우리 색깔만 제일 멋있는 줄 알았단다 그런데 너의 원래 색깔인 보라색이 훨씬 예쁘구나 우와 상어가족이 바다를 깨끗하게 청소하고 있어 그래요 바다는 원래 색깔인 게 가장 아름다워요 상어가족의 색깔이 모두 예쁜 것처럼 상어가족 뚜루루뚜루 상어가족 뚜루루뚜루 우리는 뚜루루뚜루 상어가족 역시 다 함께 헤엄치는 상어가족이 가장 멋져요 상어가족 이제 다들 화해한 거죠? 바다를 다시 깨끗하게 만들어줘서 고마워요 그럼 다음 시간에 또 만나자 안녕 내가 제일 좋아하는 겨울밤 내가 제일 좋아하는 겨울밤 아늑하고 따뜻한 게 최고야 아기 상어 뚜루루뚜루 달콤한 뚜루루뚜루 핫초코 뚜루루뚜루 행복한 겨울 할머니 상어 뚜루루뚜루 포근한 뚜루루뚜루 평날로 뚜루루뚜루 뚜루루뚜루 아늑한 겨울 우와 눈이 내려요 하양 하양 뚜루루뚜루 눈 속에서 뚜루루뚜루 천사 만드는 뚜루루뚜루 아기 상어 이팅! 동글동글 뚜루루뚜루 눈 뭉쳐서 뚜루루뚜루 눈 싸움하는 뚜루루뚜루 엄마 상어 잘 따라 영차 영차 뚜루루뚜루 눈 위에서 뚜루루뚜루 썰매 타는 뚜루루뚜루 악마 상어 조심해! 태굴 태굴 뚜루루뚜루 눈눈 굴려서 뚜루루뚜루 사람 만드는 뚜루루뚜루 할머니 상어 짜잔! 미끌미끌 뚜루루뚜루 뚜루루뚜루 비탈길에서 뚜루루뚜루 오듯하는 뚜루루뚜루 할아버지 상어 자, 쫌! 예! 모두 보여봐요! 상어 가족과 재밌는 겨울놀이 천상 눈썹 썰매 눈사람 스노볼까지 상어 가족과 즐거운 겨울놀이 다 함께 즐겨요 랄랄랄라 모두 조심해! 오! 커다란 눈덩이가 내려온다 모두 도망쳐! 도망쳐! 뚜루루뚜루 도망쳐! 뚜루루뚜루 달굴대굴 뚜루루뚜루 도망쳐! 휴! 또 내려온다 도망쳐! 뚜루루뚜루 도망쳐! 뚜루루뚜루 대굴대굴 뚜루루뚜루 도망쳐! 예! 사랑다 뚜루루뚜루 사랑다 뚜루루뚜루 겨울날에 뚜루루뚜루 상어 가족 신난다 뚜루루뚜루 신난다 뚜루루뚜루 겨울날에 뚜루루뚜루 상어 가족 한 번 나! 신난다 뚜루루뚜루 신난다 뚜루루뚜루 겨울날에 아래로루룩뚜루룩 즐거운 창원가족 하늘에서 뚜뚜루룩뚝 쭈룩쭈룩뚝뚜루룩뚝 촉촉하게 뚜뚜루룩뚝 비가 와요 비오는 날 뚜뚜루루룩 할머니의 뚜뚜루루룩 옛날 이야기 뚜뚜루루룩 들어볼래 할머니 무슨 사진이에요? 이 상어들 다 누구예요? 모두 유명한 재즈음악가들이란다 할머니도 예전에는 음악을 즐겼지 그때를 생각하면 흠 이봐 아기상 어서오게 나의 친구 재즈라는 음악을 혹시 알고 있니? 물론이죠 재즈음악으로 새롭게 탄생한 아기상어 또래 비트 주세요 재즈 상어 재즈 상어 재즈 상어 재즈 상어 신나는 리듬 흥겨운 리듬 신나는 리듬 재즈의 선율이 느껴지니 재즈 상어 재즈 상어 무대가 시작돼 재즈 상어 재즈 상어 재즈 상어 재즈 상어 뚜 뚜 뚜 뚜 뚜 뚜 뚜 뚜 재즈 상어 아기상어 변신 놀이 오늘도 아기상어가 바다를 헤엄치고 있어요 그런데 아기상어가 좋아하는 장난감들이 저기 놓여있네요 친구들 우리도 아기상어를 따라가보자 우와 여기는 환상의 장난감 나라인가봐요 재밌는 장난감들이 정말 정말 많아요 너무 신난다 이건 어떤 장난감일까? 우와 아기상어가 동글동글 곰인형이 되었어요 정말 귀엽다 곰인형 뚜루루뚜루 곰인형 뚜루루뚜루 곰인형 뚜루루뚜루 곰인형 곰인형은 말랑하고 푹신해요 친구들도 슬프고 무서울 때 곰인형을 꼭 안아봐 우리 이번엔 어떤 장난감으로 변신해볼까? 우와 삐리끼리 삐리끼리 이번엔 튼튼하고 멋진 로보트네 친구들도 아기상어랑 같이 로봇댄스를 춰보자 잉치킨 잉치킨 음... 이건 바퀴가 달려있는 장난감이네 뭘까요? 우와 아기상어가 크고 무시무시한 자동차 장난감으로 변했어 부릉부릉 신나게 한번 달려볼까? 자동차 뚜루루뚜루 자동차 뚜루루뚜루 자동차 뚜루루뚜루 자동차 우와 자동차 중에서 제일 빠른 것 같아 정말 날쌔고 멋지다 마지막 박스에는 어떤 장난감이 들어있을까? 정말 궁금하다 어? 아기상어가 게임 세상으로 들어갔어요 우리 아기상어와 같이 게임할까? 야호! 신난다! 아기상어 뚜루루뚜루 신난다 뚜루루뚜루 재밌다 뚜루루뚜루 상어 게임 아기상어가 게임 끝까지 무사히 도착했어요 너무 잘했어 꼬미념 꼬미념 뚜루루뚜루 뚜루루뚜루 로봇 뚜루루뚜루 뚜루루뚜루 자동차 뚜루루뚜루 뚜루루뚜루 게임기 아기상어야 아기상어야 장난감을 갖고 노는 것도 재밌지만 장난감으로 변신하는 건 더 재밌지 뭐라고? 또 변신놀이 하고 싶다고? 우리 다음에는 더 재밌는 걸로 변신해보자 그럼 또 만나요 안녕 안녕 뚜루루뚜루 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 아기 엄마 아빠 할머니 할아버지 우리는 상어 가족 상어 뚜루루뚜루 뚜루루루뚜루 랩하는 뚜루루뚜루뚜 헤이 아기상어 상어 뚜루루뚜루 뚜루루루뚜루 헤이 엄마 상어 상어 뚜루루뚜루 뚜루루루뚜루 츄츄는 뚜루루뚜루 헤이 엄마 상어 상어 뚜루루뚜루 뚜루루루뚜 노래하는 뚜루뚜루뚜 헤이 할머니 상어 할아버지 상어 뚜루루뚜루 뚜루루뚜루 뚜루루루뚜 DJ 하는 뚜루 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 네! 아라보 샤워 가족 뚜루루 음악을 느껴 뚜뚜루 마이크로 펌치 뚜루루 하나 둘 셋 뚜뚜루 우리 따라 해 뚜루루 이곳에 모여 뚜뚜루 우리가 누구 뚜루루 상어 가족 뚜뚜루루 같이 아기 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 상어 같이 엄마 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 상어 아빠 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 상어 같이 할머니 상어 내 할아버지 상어 딱 뚜루루 뚜루 때려 뚜루루 뚜루 나를 따라 춤을 춰 상어 가족 뚜루루 모두 흔들어 뚜루루 모두 흔들어 뚜루루 뛰어봐 하늘 위로 뚜루루 더 높이 하늘 위로 뚜루루 다 같이 춤을 춰 해이 에브리바디 댄스 넌 파이팅 상어 가족 뚜루루 음악을 느껴 뚜뚜루 마이크로 펌치 뚜루루 하나 둘 셋 뚜뚜루 우리 따라 해 뚜루루 뚜루루 해이 이곳에 모여 뚜뚜루 우리 날 꾸고 뚜루루 한번 가죠 뚜뚜루루루 엄마 상어 뚜루루 뚜루 정글 속 뚜루루 뚜루 텐트 설치 뚜루루 뚜루 엄마 상어 완벽해 아빠 상어 뚜루루 뚜루 정글 속 뚜루루 뚜루 동굴 탐험 뚜루루 뚜루 아빠 상어 신비해 할머니 상어 뚜루루뚜루 정글 속 뚜루루뚜루 나무 타기 뚜루루뚜루 할머니 상어 할아버지 상어 뚜루루뚜루 정글 속 뚜루루뚜루 자연관찰 뚜루루뚜루 할아버지 상어 아기 상어야 너무 멀리 가면 위험해 안녕 큰브리새 친구야 넌 이름이 뭐야? 지금 어디 가고 있니? 요, 여기가 어디지? 길을 잃은 것 같아 엄마! 아빠! 우리는 파파파파리지요 배고픈 파파파파리지요 넘촉한 입으로 집어삼키네 팝팝파리지요 냥냥 짜잔 움직이는건 모두 추루루루뚜루루넣 눈 갑 헷갓새 추루루랭 participated 잠깐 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 우리도 잊지마 우리는 BPPP 라냐 배고프 BPPP 라냐 씻고 딛고 맛 보고 징이론 BPPP 라냐 상어 고기 좋아 호호호호호호호호호호호호오 오늘 저녁 메뉴가 바로 너희들은 fisher 자기 상어야, 어디 있었던 거야? 우리가 얼마나 찾았는 줄 아니? 도망쳐 뚜루룩뚜루 도망쳐 뚜루룩뚜루 모두가 뚜루룩뚜루 도망쳐 도망쳐 뚜루룩뚜루 도망쳐 뚜루룩뚜루 멀리 뚜루룩뚜루 도망쳐 도망쳐 뚜루룩뚜루 도망쳐 뚜루룩뚜루 빨리 빨리 뚜루룩뚜루 도망쳐 살았다 뚜루룩뚜루 살았다 뚜루룩뚜루 간절한 뚜루룩뚜루 상어 가족 신난다 뚜루룩뚜루 신난다 뚜루룩뚜루 정글 탐험 뚜루룩뚜루 해성공 정글 탐험 너무 재미있었어 엄마는 너무 피곤한걸 오늘을 잊지 못할 것 같구나 고마워 윌리엄 다음에 또 만나 아기상어 변신놀이 안녕 아기상어야 안녕 친구들 우리 오늘은 뭐라고 놀아볼까? 어? 저기 봐요 보물상자가 있어요 안에 뭐가 들어 있을까? 우리 얼른 열어보자 우와! 알록달록 예쁜 알들이 있어요 대체 누구의 알일까요? 정말 궁금하다 이 알을 먼저 살펴보자 우와! 공룡알이었나봐요 노란 벼슬이 달려서 닭을 닮은 공룡이라면 역시 갈리미무스였구나 정말 빠르다 빨라 갈리미무스 갈리미무스 르르뚜루 갈리미무스 르르뚜루 갈리미무스 르르뚜루 우와! 갈리미무스 상어가 1등으로 들어왔어 역시 빨라 축하해 갈리미무스 상어야 이 알들은 다 공룡알인 것 같아 우리 두 번째로는 어떤 알을 골라볼까요? 우와! 뾰족하고 멋진 뿔이 세 개나 나 있어요 우리 친구들은 이게 어떤 공룡인지 알아요? 그래! 바로 힘쎄고 멋진 트리케라톱스야 트리케라톱스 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 아기 상어가 트리케라톱스가 되더니 풀을 먹고 있어요 초식공룡이라 그런가봐 맛있니 트리케라톱스 상어야? 이번엔 어떤 공룡으로 변신해 볼까요? 두꺼운 머리뼈가 있는 공룡은 누구일까요? 맞았어! 바로 박치기 왕 파키케팔로사우루스에요 두꺼운 머리뼈가 있는 공룡은 누구일까요? 파키케팔로 파키케팔로 뚜루루뚜루 사우루스 파키케팔로 파키케팔로 뚜루루뚜루 사우루스 머리뼈가 정말 단단하다 대단해요 머리뼈가 정말 단단하다 드디어 마지막 공룡알이에요 설마 엄청 무서운 공룡이 나오는 건 아니겠지? 무서워 크앙! 크앙! 공룡의 왕 티라노사우루스가 나타났어요 다들 도망쳐! 티렉스 뚜루루뚜루 티렉스 뚜루루뚜루 티렉스 뚜루루뚜루 티렉스 무서운 티라노사우루스 상어가 쫓아가요 갈리미무스 뚜루루뚜루 트리케라톱스 뚜루루뚜루 파키케팔로 뚜루루뚜루 티렉스 아기상어야 공룡으로 변신하니까 어때? 정말 재밌지? 우리 다음에도 같이 여러 가지로 변신해봐요 안녕 안녕 베이비 샷 인 더 시리 모두 다 함께 우후 넷파 뚜루루뚜루 뚜루루뚜루 아기상어 뚜루루뚜루 바다 속 뚜루루뚜루 무시해 뚜루루뚜루 아기상어 우후 오빠 상어 뚜루루뚜루 바다 속 뚜루루뚜루 도시의 뚜루루뚜루 엄마 상어 우후 아빠 상어 뚜루루뚜루 바다 속 뚜루루뚜루 도시의 뚜루루뚜루 아빠 상어 우후 할머니 상어 뚜루루뚜루 바다 속 뚜루루뚜루 도시의 뚜루루뚜루 할머니 상어 할아버지 상어 뚜루루뚜루 바다 속 뚜루루뚜루 축제 속으로 좋아 출발해 볼까 아기 사모아 댄스 타임 S.H.A.R.K 자 이제 다같이 놀자 리듬을 맞춰 춤을 춰 오른손 왼손 흔들어 오른손 왼손 흔들어 오른발 왼팔 바라쳐 오른발 왼팔 바라쳐 도시 속 상어 가정 이 순간을 느껴봐 뚜루루뚜루 뚜루루뚜루 도시 속 상어 가정 이 순간을 즐겨봐 뚜루루뚜루 뚜루루뚜루 알아서 뚜루루뚜루 고시에 뚜루루뚜루 매력을 뚜루루뚜루 느껴봐 우후 신난다 뚜루루뚜루 신난다 뚜루루뚜루 신난다 뚜루루뚜루 뚜루루뚜루 베비샷이 너스리 친구들 너희들의 꿈을 말해봐 우린 뭐든지 할 수 있어 아기가 오리 뚜루루뚜루 멋있는 뚜루루뚜루 영화감독 뚜루루뚜루 할 수 있어 카메라 액션 아기 거북이 뚜루루뚜루 용감한 뚜루루뚜루 탐험가 뚜루루뚜루 할 수 있어 보험 시작 아기 보거 뚜루루뚜루 특별한 뚜루루뚜루 파일럿 뚜루루뚜루 할 수 있어 이륙 완료 아기 정어리 뚜루루뚜루 용맹한 뚜루루뚜루 지휘관 뚜루루뚜루 할 수 있어 하나 둘 셋 넷 넷 무엇이든 상관없어 너의 꿈을 말해봐 천천히 걸어 나가 뭐든 할 수 있어 뭐든 할 수 있어 꿈을 향해 뚜루루뚜루 나가자 뚜루루뚜루 할 수 있어 뚜루루뚜루 절대 포기하지마 꿈을 향해 뚜루루뚜루 나가자 뚜루루뚜루 할 수 있어 뚜루루뚜루 우린 뭐든지 할 수 있어 예! 안녕! 아기 상어 변신놀이 아우 심심해 뭐 재밌는 거 없을까? 어? 물고기들이 재밌게 놀고 있네요 얘들아 같이 놀자 아우 이런 물고기들이 겁을 먹고 도망쳤어요 아우 아기 상어는 이제 뭐라고 놀면 좋을까요? 어? 이게 뭐지? 이상한 무늬가 그려진 박스들이에요 한번 열어볼까? 우와! 농구공이네요 아기 상어도 농구선수로 변신했어요 한 번 달려볼까? 농구공 통통통 농구공 통통통 농구공 통통통 농구공 우와! 아기 상어가 이겼어요! 오! 아주 잘했구나 아기 상어야 우리 이번엔 이 박스를 열어보자 무슨 공이 나올까? 우와! 축구공이었구나 아기 상어가 축구선수가 되었네요 어서 게임을 시작하자 축구공 슛 슛 슛 우리 아기 상어 제법인걸 정말 재미있었지? 우리 이제 이 박스를 열어보자 우와, 테니스 공이네 난 테니스가 좋아 우리 한번 신나게 놀아보자 테니스 공 탱탱탱 테니스 공 탱탱탱 테니스 공 탱탱탱 테니스 공 너무 실망하지 마렴, 아기상어야 조금만 더 연습하면 할머니를 거뜬히 이길 수 있을 것 같구나 마지막 공은 무슨 공일까? 어서 열어봐, 아기상어야 우와, 팡팡 야구공이다 우리 얼른 야구 경기를 하러 가자 야구공 팡팡팡 야구공 팡팡팡 야구공 팡팡팡 야구공 홈런 우와, 홈런이다 역시 야구는 아기상어가 제일 잘한다니까 통통 농구공 슛 슛 축구공 탱탱 테니스 공 팡팡 야구공 친구들은 어떤 공이 제일 좋아요? 공놀이를 했더니 배가 고프구나 얼른 집에 가서 맛있는 밥 먹자 친구들, 우리 다음에 또 재밌게 놀자 안녕 삐리비비비빅 상어가족 이제 로봇이 될 시간이야 아기상어 뚜루루뚜루 바닷속 뚜루루뚜루 댄스로봇 뚜루루뚜루 아기상어 엄마 상어 뚜루루뚜루 바닷속 뚜루루뚜루 파월로봇 뚜루루뚜루 엄마 상어 아빠 상어 뚜루루뚜루 바닷속 뚜루루뚜루 요리로봇 뚜루루뚜루 아빠 상어 음, 맛있어! 할머니 상어 뚜루루뚜루 바닷속 뚜루루뚜루 피드로봇 뚜루루뚜루 할머니 상어 자, 출발! 할아버지 상어 뚜루루뚜루 바닷속 뚜루루뚜루 현신로봇 할아버지 상어 쌍업 로봇 파워 업Charles 리듬에 맞춰 뚜뚜뚜루루루루 로봇, 춤을 춰봐, 뚜뚜뚜뚜루 리듬에 맞춰 뚜뚜뚜루루루 모두 함께 뚜뚜뚜루 뚜루 뚜루 우리는 뚜루루 뚜루 바닷속 뚜루루 뚜루 상아로 보고 뚜루루 뚜루 오예 한 번 더 신난다 뚜루루 뚜루 신난다 뚜루루 뚜루 춤을 춰 뚜루루 뚜루 우리는 사랑 하나 둘 셋 아기 상어 뚜루루 뚜루 요리해요 뚜루루 뚜루 휘적휘적 반죽하면 맛있는 파이 완성! 엄마 상어 뚜루루 뚜루 요리해요 뚜루루 뚜루 보글보글 끓여내면 맛있는 소스 완성! 아빠 상어 뚜루루 뚜루 요리해요 뚜루루 뚜루 쓱쓱싹싹 잘라내면 맛있는 야채볶음 완성! 할머니 상어 뚜루루 뚜루 요리해요 뚜루루 뚜루 포슬포슬 으깨면 맛있는 감자 샐러드 완성! 할아버지 상어 뚜루루 뚜루 요리해요 뚜루루 뚜루 기대하시라 오늘의 주인공 칠면조 통교위 칠면조가 어딨지? 상어다 뚜루루 뚜루 도망쳐 뚜루루 뚜루 도망쳐 뚜루루 뚜루 숫자! 맛있는 음식에 감사해 건강해서 감사해 가족이 함께다 감사해 언제나 감사해요 저도 저를 사랑해주시는 모든 분들께 감사해요 뚜루루 뚜루 감사한 우리 가족 감동적이야 신난다 뚜루루 뚜루 신난다 뚜루루 뚜루 우리 모두 함께해요 풍성한 가을 보내세요 아기 상어 변신 놀이 좋은 아침이에요 아기 상어가 엄마 상어, 아빠 상어와 함께 있네요 올리, 나중에 커서 뭐가 되고 싶은지 잘 생각해보렴 맞아 세상엔 멋진 직업이 정말 많단다 흠, 아기 상어는 나중에 뭐가 되면 좋을까요? 어? 이게 뭐지? 아기 상어 앞에 신기한 상자들이 등장했어요 우리 하나씩 열어볼까? 우와! 올리가 의사가 되었어요 올리는 이제 의사상어야 의사상어 뚜루루 뚜루 의사상어 뚜루루 뚜루 의사상어 뚜루루 뚜루 의사상어 어? 저기 환자가 있다 우리 어서 가서 환자를 치료해주자 거부가 많이 아프지? 걱정 마 올리가 널 잘 치료해줄 거야 우와! 멋져 올리 거북이도 정말 고맙대 그 다음은 어떤 직업으로 변신해볼까? 우와! 아기 상어가 멋진 경찰관이 되었어 친구들을 구하러 출동하자 경찰 상어 뚜루루 뚜루 경찰 상어 뚜루루 뚜루 경찰 상어 뚜루루 뚜루 경찰 상어 어? 저기 친구들을 괴롭히는 해적문어가 보여요 해적문어 꼼짝마 해적문어 꼼짝마 널 체포한다 우와! 올리가 친구들을 구해줬어요 고마워 올리 올리는 의사도 경찰관도 정말 잘 어울려요 어? 그런데 이건 뭐지? 우와! 발레리나 아기 상어야 정말 우아한걸 발레리나 상어 뚜루루 뚜루 발레리나 상어 뚜루루 뚜루 발레리나 상어 뚜루루 뚜루 발레리나 상어 어? 올리가 어디 갔지? 우와! 올리! 너처럼 우아한 상어는 세상 어디에도 없을 거야 마지막 하나 남은 이 상자는 뭘까? 아하! 마지막은 바로바로 용감한 소방관이었구나 소방관 상어 뚜루루 뚜루 소방관 상어 뚜루루 뚜루 소방관 상어 뚜루루 뚜루 소방관 상어 어? 친구들이 위험해! 올리가 불을 껐어요 올리도 무서웠을 텐데 친구들을 위해 용기를 냈구나 정말 대단해 의사 상어 의사 상어 경찰 상어 발레리나 상어 소방관 상어 모두 정말 정말 훌륭해요 어때? 어때? 어떤 직업이 제일 좋니? 네가 뭘 하든 다 멋질 거야, 올리 맞아요 아기 상어는 뭘 하든 다 잘할 거예요 그럼 우리 다음 시간에 또 만나자 안녕 상어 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 오 상어 오 상어 오 상어 가죠 아기 상어 뚜루루 뚜루 귀여운 뚜루루 뚜루 바닷속 뚜루루 뚜루 아기 상어 아하! 엄마 상어 뚜루루 뚜루 즐거운 뚜루루 뚜루 바닷속 뚜루루 뚜루 엄마 상어 아빠 상어 뚜루루 뚜루 흥겨운 뚜루루 뚜루 바닷속 뚜루루 뚜루 아빠 상어 유수! 할머니 상어 뚜루루 뚜루 자상한 뚜루루 뚜루 바닷속 뚜루루 뚜루 할머니 상어 예! 할아버지 상어 뚜루루 뚜루 멋있는 뚜루루 뚜루 바닷속 뚜루루뚜루 할아버지 상어 이제 시작하자! 바닷속의 슈퍼스타 상어가족을 부탁해요! 네가 깊을 때 네가 슬플 때 TV를 틀어봐 우리가 있지 자리에서 일어나 충출 준비해볼까? 그렇다면 이제 시작해볼까? 우리는 뚜루루뚜루 바닷속 뚜루루뚜루 슈퍼스타 뚜루루뚜루 상어가족 신난다 뚜루루뚜루 신난다 뚜루루뚜루 춤을 춰 뚜루루뚜루 다음 시간에 또 만나요! 뚜루뚜 뚜루뚜 생기는 우리 곧 다 함께 외쳐봐 아기 상어 와! 아기 상어 뚜루루뚜루 아기 상어 승리해 뚜루루뚜루 아기 상어 엄마 상어 뚜루루뚜루 엄마 상어 승리해 뚜루루뚜루 엄마 상어 아빠랑랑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 뚜루뚜루뚜 승리는 우리 덥 다 함께 외쳐봐 아기 상어 뚜루뚜루뚜루 승리는 우리 덥 다 함께 외쳐봐 아기 상어 S H A R K 힘내라 뚜루루뚜루 상어 가죽 끝까지 뚜루루뚜루 힘내라 신난다 뚜루루뚜루 상어 가죽 신난다 뚜루루뚜루 오 예! 상어 상어 아기 상어 뚜루루뚜루 귀여운 뚜루루뚜루 바다 속 뚜루루뚜루 아기 상어 엄마 상어 뚜루루뚜루 어여쁜 뚜루루뚜루 바다 속 뚜루루뚜루 엄마 상어 아빠 상어 뚜루루뚜루 힘이 센 뚜루루뚜루 바닷속 뚜루루뚜루 아빠 상어 할머니 상어 자상한 뚜루루뚜루 바닷속 뚜루루뚜루 할머니 상어 할아버지 상어 품치치 품붕풍 멋있는 품치키치키 품붕 바닷속 품치키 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 할아버지 상어 두루루루루 우리는 뚜루루뚜루 바다에 뚜루루뚜루 사냥꾼 뚜루루뚜루 상어 가족 상어가 도망쳐 살았다 뚜루루뚜루 살았다 뚜루루뚜루 오늘도 뚜루루뚜루 살았다 신난다 뚜루루뚜루 신난다 뚜루루뚜루 춤을 춰 뚜루루뚜루 노랫끝 따라따라따따